나중에 더 만개 되면 하셔요. 만개가 아니 지금 네. 꽃이 지고 있어요. 많이 진 상태예요 지금 이파리가 나잖아. 이파리. 예, 벚꽃 나무에 이파리가 나고 있어요. 그 꽃은 이미 벌써 다 이렇게 많이 지고 있어요. 절정이 지났어요. 야, 여기서 저기 롯데타워까지 찍으려고 하는 거예요. 예. 다음에는 제가 좀 거치대를 하나 맨날 동방해드려야 되겠네요. 이거를 갖고. 아, 고맙지요. 아이, 롯데타워까지 한참 가야 되네. 여기 끝이야 돼. 여기서 여기가 무슨 대교냐? 성수대교 지났고 이게 잠실대교인가 뭐야? 잠실대교. 여기서 끝나야 돼. 영동대교네. 영동대교. 이제 언어를 하시면 뇌가 늙지라는 밑에 길에 꽉 찼네. 댁에서 근데 너무 거기 부천까지 내려오시려면 뭐 너무 머니까. 여의도에서 할 수 있나요? 예, 여의도. 여의도 교실 하나 있는데. 그러세요. 하세요. 여의도 제가 화요일날 미팅이 있어서 국회의사당 쪽이거든요. 그러니까 화요일날 예, 나오실 때 네네네 하시면 좋죠. 아마 시간은 오후에 한 2시. 네네 그 시에서 미팅이 11시 반에 시작이니까요. 네 2시 네 2시 1시 반. 쌤 그거에 또할 사람이 있어도 여의도 여기가 이제 수서 쪽으로 빠져나가는 거. 수서, 분당. 역에서 저길 타니까 뭐 분당까지 금방 가대. 어디야? 저기 금방 요 도로 요. 아, 예, 예. 요 금방. 그 타고 분나고 못 가서. 요즘에는 뭐 차량들이 많이 늘었겠지만 그전에는 차가 별로 없었어. 미팅도 할 수 있고 세미나도 할 수 있고 그래 할 수 있어. 한 일주일에 한 번. 15분이면 뭐 가더라고. 이것이 이야 끝내주는 도로다. 이게 뭐 코로나 때문에 너무 많이 그 차만 안 막히면. 게 없어요. 어. 할 수가 없어요. 근데 맞아. 개별적으로 차 안 막히면 이런 금방 가입 가더라고. 하신 분들 말고 가면 여기는 아주 벚꽃이 하고 너무 멋있. 스트레칭 하고 이렇게 하시면 내가 예. 그래서 그걸 해볼게. 영어를 하면서 춤추게 해드릴게요. 아, 그렇지. 예. 영어도 하고. 영어를 하면서 몸은 기억을 하거든요. 그래. 그러니까 춤추면서 영어 하시는 거예요. 그러니까 두 가지를 한꺼번에 하시는 거예요. 그럼 나도 좀 할 사람 돈 있는 사람 보라 할 사람도 있는데 선생님도 그번에 가까워 이게 서울에 가까우니까 여의도에 네, 내가 교실 네. 여는데 올 수 있는 사람 한번 네, 네. 들어보세요. 네, 네. 많이 할 필요는 없고 네, 10명 이내 네. 그자 5명 그러니까 우선은 4명 시대면 4명 왜냐면 두 사람 마주보고 컨버세이션 하면서 같이 하고 그다음에 한꺼번에 모여요. 지금 저 밑에 길이 벚꽃이 많아서 좋은데 이 길은 그렇구만. 저 밑에 길이 벚꽃이 많고 저 아래 길은 진짜 벚꽃길이 너무 멋있다. 한강강길. 전화번호 네, 저기 제가 저한테 먼저 우리 소장님 전화번호 눌러드릴게요. 그러면 다니까. 왜냐면 요즘에 너무 이상한 분들이 많아가지고. 이게 잠실대교.